참다 결국 찾아갔다. 아이니까 이해해라. with 아이여도 민폐다. 아파트 층간소음. 근데 아이 뛰는 소리면 무조건 참아줘야 할까요? 꼭 이런 말 있죠. 애는 원래 뛰어요. 아이 키워보면 알아요. 그걸 어떻게 매번 통제해요. 근데 아래층 입장에서는 이 말이 제일 화납니다. 아니, 애가 뛰는 건 이해할 수 있는데 왜 그 피해는 매일 내가 감당해야 하냐는 거죠. 한두 번이면 몰라요. 아침부터 쿵, 저녁에도 쿵, 주말에는 더 쿵. 집에서 쉬려고 누웠는데 천장에서 진동처럼 내려오면 그때부터는 이해가 아니라 고통이 됩니다. 그리고 더 싸움 나는 건 이거예요. 소리 자체보다 태도. 조심시키려는 모습은 없고 애라서 어쩔 수 없어요. 이 말만 반복하면 솔직히 누가 좋게 받아들이겠어요? 반대로 또 부모 입장도 억울하죠. 아이를 묶어놓고 키울 수도 없고 잠깐 뛰는 것까지 다 막는 건 현실적으로 어렵다고 말합니다. 실제로 애들은 말한다고 100% 조용해지지도 않죠. 근데 여기서 사람들이 갈립니다. 어쩔 수 없음이 면죄부가 되느냐는 거예요. 아이인 건 이해할 수 있습니다. 근데 이해와 참아줌은 다릅니다. 더 정확히 말하면 아이가 문제라기보다 배려 없는 반복이 문제라는 거죠. 매트는 깔았는지, 밤에는 더 조심시키는지, 민원 들어오면 미안하다고 하는지, 아니면 오히려 예민한 사람 취급하는지, 사람들은 그걸 봅니다. 솔직히 많은 사람들이 화나는 포인트는 이겁니다. 아이니까 봐주세요는 있는데 불편을 줄이려는 노력은 안 보일 때 그 순간부터 이건 육아의 문제가 아니라 그냥 이웃에 대한 예의 문제가 되는 겁니다. 그래서 질문할게요. 아이 뛰는 소리 정말 무조건 이해해야 할까요? 아니면 아이여도 층간소음은 그냥 민폐일까요? 여러분은 아이니까 어느 정도는 참아야 한다 쪽인가요? 아니면 아이를 이유로 남에게 피해주는 건 다르다 쪽인가요? 재밌으셨다면 구독과 좋아요 부탁드립니다.